আঁর নাম ফরিদা বেগম। তই আঁর ভিডার বিয়ে ফারা মানি আঁর ওর মাঝে ভিডা ইয়ান লই ফেলাইতো চার আঁর জামাই সৎ ভাই এন্দে। সৎ ভাই অলে ভিডা লই ফেলাইতো চার, সমিতির বিচার দিয়ে, বিচারর মাঝে যহন রায় ন ফা, তইলে আঁর জামাই সৎ ভাই উনো তো ধরি, মানি আঁর জামাইর আগর বউর হদুন ফুয়াইন আছে। ফুয়াইন উনুর দোষ সিতা গরিয়েনে আঁরে 8 তারিখ ঘর গলি, মাইরধর গরিয়েরে ঘরর ভিতর গলি, মাইরধর গরি আঁর মোবাইল লই ফেলাইয়ে, উগ্গো 32,000 টিঁয়া, 8 আনা গরে হাম্পর লই ফেলাইয়ে। আঁর ব্যাগ লই ফেলাইয়ে, জাগা জমিনর হাগজ পত্তর অইতে, পাসপোর্টর কপি অইতে, মানি আইডেন্টি কার্ড অইতে বেগ্গিন লই ফেলাইয়ে। লই আঁরে বারোটা বাজালতি মারি লাম্বা গরি রাস্তাত লই যাই ফেলাইয়ে। হনো গাড়িরে হাসপাতালত নিতো ন দের। আঁর মাইরর আঘাত ইন আত এক্কান ফুলি এত্তর অই কেইল ভাঙি ফেলাইয়ে। হাসপাতালত মা 4 দিন ভর্তি আছিলাম আঁই। তো আমা মুটি ফুতারা আইয়েনে, জাফর মেম্বারর ভাইফুত উগ্গা আছে দে ইবা আইয়েনে আঁরে গাড়িত তুলি দিয়ে, ইতারা গাড়িত তুলি দিয়েরে আঁই হাসপাতালত গিয়ি। হাসপাতালর মাঝে ভর্তি অই 4 দিন থাকি। 4 দিন থাকি এনে আঁই আইস্যি, আঁই আইতে আইতে ইতারা বেগ্গুন দেশ ছাড়িয়েরে ধাগি, জিনিস পাতি বেগ্গিন সরাই ফেলাইয়ে ইতারা, মাইনষর ঘরে ঘরে, ইয়াতো ইতারা ঘরত হদিন অইয়ে, ইক্কা হদিন লই গিয়ে, ইক্কা হদিন লই গিয়ে জিনিস। বেগ্গিন সরাই এনে হদ্দে, আঁত্তু হনো ফুয়াইন চাইন নাই, আঁত্তু তিন্না বাইচ্চা। আঁত্তু তিন্না বাইচ্চা আছে, আঁর বাইচ্চা তিন্না ছোঁডো ছোঁডো। আঁর বাবার ঘর অইয়ে দে কক্সবাজার, আঁর ওর ঘর অইয়ে দে বদরহালি, 3 নম্বর ব্লক, 9 নম্বর ওয়ার্ড। তই আঁর স্বামী অইয়ে দে প্রবাসত, ওমান প্রবাসী। মানি ইতারা ষড়যন্ত্র গরি আঁই মাদক ব্যবসা গরি বুলি হই, আঁই অবৈধ হাম গরি বুলি হই, মানি ইতারা আঁরে অত্যাচার গরিয়েনে ঘরত উচ্ছেদ গইত্তো চার। তই ইয়াত উগ্গা হেলাল মেম্বারর ফুয়া শুয়াইব বুলি হয়, শুয়াইব আঁরে 2 বছর আগে এক্কান হারাপ প্রস্তাব দিয়ে, হারাপ প্রস্তাব দিয়ে দে ইয়ানর মাঝে আঁই রাজি ন অই। এই অইতে ইতেও লাইগ্যে আঁর লই, ইতে মানি বেডি বেডার লই, মানি ন গলিলে গইল্লে, গলিলে গইল্লে। সব সময় আঁর দুয়ার বাঁধা থাকে, ফারা ফড়শি মাইনষত্তু অনরা ফুছার গরি চন, যদি আঁর দোষ থাকিলে ইয়ান আঁর বিচার গরি ফারিবো। আঁর হনো দোষ যদি থাকিলে, আঁর দুয়ারও যদি মেলা থাকিলে, আঁই 1 বছর ফেকুয়াইও থাকি, ইতারা আঁরে এরিমা গরি ষড়যন্ত্র গরি আঁর ঘরর দরজা হাডি ফেলাইয়ে, দরজাগান মেলি দেহা। ঘরর দরজা হাডি ফেলাইয়ে, দরজা তরজা হাডি ফেলাইয়ে, আঁই থাকি ন ফারি 1 বছর ফেকুয়া গেলাম গই। তই আঁই দেশবাসীত্তু, প্রশাসনত্তু আঁই এ বিচারগান চাই। আঁই সুস্থ বিচারগান চাই। আঁই মাদক ব্যবসা ন গরি, মাদক ব্যবসা গরির বুলি হইয়েনে ইতারা আঁরে লইয়েরে ধরি প্রশাসনরে দিতো চার। যে হনো মুহূর্তে হামলা গরেদ্দে হন আঁর ঘর ভাঙি ফেলাইবল্লা, আঁর দিয়র মিরান মানুষজন লই, গত বিশিতবার দিন মানুষজন লই এনে রাস্তাত আইস্যে ঘর ভাঙিবল্লা, আঁই ফারার মানুষ ডাকি আনি আঁর ঘরর মাঝে বুয়া গরাই রাইক্যি। চালে হড়ে যাইয়ুম, আঁই 15 বছর আঁই এ ভিডাত আইস্যি দে, আঁই 15 বছর সংসার গরির দে। আঁর এ ভিডাগান আঁত্তু লই ফেলাইতো চার বাজি, আঁই তিন্নো ফুয়া লই আঁই যাইয়ুম হড়ে? আঁই বাজি ইয়ান অনরাত্তু বিচার চাই, আঁই প্রশাসনত্তু, ফারা ফড়শি মাইনষত্তু, মানে দেশবাসীত্তু এ বিচারগান আঁই সুস্থ চাই। যে হনো মুহূর্তে আঁর জামাই সৎ ভাই আইন্দে, আঁর ঘর ভাঙচুর গরিবো, ঘর ফুরা দি ফেলাইবো। রাইত বিয়ালি আইয়েনে, আঁই ইয়ান নিরাপত্তা চাই, ইয়ান আঁই বিচার চাই।